দেখো চাইন, তারে কইছলাম, ও জাবাখান হরাই ফালাইতো। ও, তুই ওর সে যাবা ইকসাইন। দেখি, কামো গেছি না আইজ। ও ভাই সাহেব। হ্যাঁ। কিতা রে, আখতা কান থাকি আইলে? মানে, কয়দিন থাকি তাক মাক করি কইতাম আপনারে, আর কওয়ার সাহস পাই না। আর আইজ কই আর কইলিতাম আর। বড় ভাই কইতে সাহস করা লাগে নি, হ্যাঁ? আমরার আব্বা মরছইন কত বছর আগে, আমি অত হুরু থাকি তুমারে খালি বড় করতাম পারছি। করলাম হকলতা কইলে। আর আইজ কিতা কইতে, কইতে পারে না। কও না, বড় ভাই শরম কিতা, কও, জলদি কও। আমার লগর ইতার গেছে বালা বালা দামি দামি মোবাইল, আর আমার এগু পুরনা মোবাইল, আর তারার ধারো বইয়া দেখতাম শরম করে আমার, তে আমার এগু মোবাইল যদি লইয়া দিতা। আর আল্লাহ দিন তো চায় চাকরি পাইমু না নি, আইজ পাই আর কাইল পাই, পাইমু একদিন, পাইলে তো আর লইমু। এখন আমার আপাতত এগু মোবাইল লইয়া দেউক্কা আপনে। আচ্ছা, অইবো, অইবো। মোবাইল দাম কত অইবো? 25-26 হাজার অইবো আরে, আর এর চেয়ে বেশি দামি লইয়া লাভ নাই। 25-26 হাজারর মাঝে এক একটা মোবাইল লইয়া দেউক্কা। 25-26 হাজার টেকা নি? অত টেকা পাইতাম কানো রে ভাই, আমরা গরিব মানুষ। আচ্ছা, দেখমু, চেষ্টা করমু, তুমি যাও আরি। অইবো, তে আর কাম নাই বড় ভাই সাব, বাদে লইমু, পয়সা অইলে লইমু, না, না। দেখুয়া। মোবাইল লইতায় কইছো ভাইরে, আমি লইয়া দিমু, যাও, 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 তুমি যাও। কষ্ট, অত ইয়ে করি কাম নাই, পরে লইমু। যাও, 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 আমি ব্যবস্থা করমু, যাও, যাও। হে আল্লাহ, আমার ভাই কুনু চাইছে না, আর এই মোবাইল চাইছে রে আল্লাহ, আমার কাছে 2500 টেকা নাই। আর যদি আমার ভাই চাহিদা পুরা করতাম পারি না, ভাইর মনো হয় কিতা কইবো? হুরুতেই খালি বড় করছে, আর মোবাইল দিতাম পারি না, তো অইবো নি? তে যাইছাইন আমি থুড়া, আমরার মখতার মিয়ার গেছে, থুড়া টেকা পাই, আনলেইমু, যাই। ভাই, তো মোবাইল লিয়া দেওয়া লাগবো। বাড়িত আছইন নি? ও মখতার মিয়া, মখতার মিয়া বাড়িত নি বা? কিতা রে, অবস্থা কিতা? কিতা আখতা আমার বাড়িত? ইয়াল্লা, ভাই, চা পাইছো বাড়ি? ভালা আছো? ও হুনো, তুমার গেছে আইছি রে বা, এক কামে, তুমি না করিও না। আমারে না নি, 25 হাজার টেকা দেও না আওলাত, আমি তুমারে দিলাইমু। আমার গেছে রে বর্তমানে নু নাই রে বা। শুনা ভাই, তুমার কাছে থাকবো, তুমার আত না করিও না। আর আমারে 25 হাজার টেকা দেও। কিতা একটা টেকার কামে পাইলো? কাম পাইছি ভাই, আমি তুমারে এখন 20 দিনর ভিতরে ঘুরাই দিলাইমু, বা হাইয়েস্ট 1 মাস যাইবো। আমি দেখলাম আমার তুমার মতো জানাশুনা বেশি, ও আইলাম, ধরো না করিও না। আমার গেছে নাই, আর তুমি কুনুদিন কও না রো, বুঝছো নি? আচ্ছা ঠিক আছে, আমি টেকা 25 হাজার আছে। যাও, আমি সময় মতো দিলাইমু, যাও, আনো কি যাও, যাও রে ভাই। যাও, আমি জানি ই বেটা আছে ভাই মু। আও, আনো, আনো। দাও। আমি জানি তুমি দিবায়। তুমার তো, আমি তো, তুমি ছাড়া তো আর গোনা নি? গোনা আছে। আছে গোনা নি? 25 হাজার না নি? ও, 25। আচ্ছা, অইবো। দিমু, ভাই। সময় মতো দিলাইমু। হ্যাঁ। আই গিয়া, হ্যাঁ? হ্যাঁ, হ্যাঁ। কিতা রে? লইছি মোবাইল। লইছো নি? জি অয়। যাও, যাও। এখন তো বন্ধু শরম পাইতে না তো। জি না, জি না। আর ভালা পড়াশুনা করো, চা চাকরি পাইলে এমনি সুখ অইবো। জি, ইও তো ডাট রইদো, আপনে এই কুদাল লইয়া কানো যাইতরা? এখন শুক্রবার ভাই থুড়া কাম আরি, থুড়া কাম করিলে, থুড়া রইছে, শেষ করিয়া করিয়া থুড়া টেকা আনতাম। যাও আরি যাও। যে করো, এমনিও চা চাকরি পাইবায়। আর ভালা করি পড়াশুনা করিও, যাও। যদি আল্লায় কুনুদিন কামো কাজো লাগাইন, চাকরি নকরি পাই, তে জীবনেও আমার বড় ভাই সাবরে ভুলতাম না। কারণ মানষে ইতা কত ইয়ে করিয়াও মোবাইল এগু ইয়ে করতা পারে না। আর আমি, আমার কইতে দেরি অইছে, কিন্তু আমার বড় ভাই সাবর খান্দাই যেন ম্যানেজ করিয়া দিলা, আল্লায়ও জানইন। বড় ভাই সাবরে জীবনে জানি আল্লায় আমারে ই ভুল করাইন না, যেন আমার ভাইরে ফাউরিতাম। চায় চাকরি যদি পাই, আল্লার হুকুম অইলে সব সময় তানরে চাইমু। কিতা রে রমজান, মোবাইল লইতে করি পাগল অই গেছলায়, লইছো নি? অয়, অয়, লইছি, লইছি। আচ্ছা, ভালা। ভাই, কইতে দেরি অইছে আমার বড় ভাইরে, বুঝছো নি? হ্যাঁ। লগে লগে পয়সা কাইল দিছইন, আইজকে মোবাইল আনছি। আচ্ছা, ঠিক আছে। লইছি। আমিও লইমু। কিতা লইছো? OnePlus? অয়, অয়। আমি লইমু সামনের সপ্তাহ, আমি আইফোন লইমু। আশা করায় নি? ঠিক আছে, লও, লও, লও। ও, এটা কাটতে যাও বা। আসসালামু আলাইকুম চাচা। মুসুফ বেড়াইল তারা দেখলেন? না বা চাচা, আমি তো দেখছি না। আচ্ছা, হুনছেন আমার অনো আই কইলা 20-25 দিন বাদে দিলাইমু, টেকা 25 হাজার নিলা। আইজ 2 মাস অইয়া আসছে, বুঝছেন? পয়সা টাইম দিলা না। তুই তুরা পাইলে অখন কইস গিয়া। বুলে পয়সাগুন আমারে ভাইতাইন দিতারবা। আমি অখন বাইর যাইয়ার, বুঝছত নি? আমি তো যাইয়া যদি পাইলে তো মাতিমু। আর তুই পাইলে অখান তা কইস রে, বুঝছত নি? আচ্ছা দে, তে যাও তো। শোনা বাবা, কইস রে। আচ্ছা, আচ্ছা, যাও তে। আল্লাহ। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম, বাচ্চা, কানো যাইতে এটা? না চাচা, আমিও যাইতাম তুরা বাড়িগ্রাম। আমিও যাইতাম তুরা, ও জোর ভাই, তুরা কাম বাকি রইছে, আমার করিয়া দিয়া আইয়ে। ও, আপনারে পাইলিছি, ভালা অইছে তো, হ্যাঁ। খবর এখান হুনো। হ্যাঁ। কইয়া চাচা, আমরা গাঁওর যে মোস্তাক চা, ওই, ওই। তান গেছে আপনে টেকা 25 হাজার আনছিলেন। ওই, ওই, আনছিলাম। আনতে সময় তানে 20-25 দিন টাইম দিছিলেন। ও, কইছিলাম 20 দিন বাদে দিলাইমু। আমার তো বের অই গেছে। কইছলাম ওই যেন আমার ঘর এখান আমার নানি। কইছলাম ওখান কিস্তি পাইলে নিয়া বেটারে 25,000 দিলে বাকি আস্তে আস্তে কাম করাই। ওখান কিস্তি আমার দেরি অই গেছে। ও, দেরি, কিতা কইছে বেটায়? বেটায় আমারে কইছইন, আপনারে যুদি পাই, তে বেটার টেকা অগু নিয়া বেলিবেলা বাড়ি দিবার লগে, আর ওখানতা পাইলে আপনারে খবর কইতাম। এ আল্লাহ, আচ্ছা, বেটা বাড়ি যাই, কামো যাইতাম না। ইয়ার যাও। এ আল্লাহ, বেটা গাঁওত খোলা লাগাইছে। এ আল্লাহ, বেটা বাড়ি যাই গিয়া, মুখ বন্ধ করি আই, যা শরম পাই আর কিবান। আরে ও মস্তান মিয়া, ঘরো আছো নি? ও মস্তান মিয়া। কিতা রে বো, তোমার ও 20 দিন ফুরাইছে। ওরে ও ভাই। তুমি ইতা কিতা অবস্থা? তুমি মুরব্বি মানুষ, ইতা কিতা করলায়? তোমার মাত কথা 20 দিনে কইয়া কথা নিয়া, কতদিন মারছো তুমি? হুনো রে বা। কিতা তোমার রে বো? ভাই, মাতখান হুনো রে বা। না, কিতা মাত হুনতাম তোমার? হুনো, মাতখান না, না, হুনো। তোমার মাত কিতা হুনতাম আমার কও না? আমার রে বা ভাই। হ্যাঁ? আমার থুড়া ভুল অইছে। আমার মাতখান থুড়া হুনো রে বা। তুমি মুরব্বি মানুষ অইয়া, তুমি কিতা তোর বেআন্দাজি করলায় রে বো? হ্যাঁ? 20 দিনর কথা কইয়া কতদিন অইয়া আর তুমি? এই 2 মাসর উপরে চলের। তুমি তো আন্দাজর কাম করলায় নি, বেআন্দাজি কাম করলায়। ভাই, আমার কিতা হুনতাম এখন তোমার মাত? ভাই, আমি তো আতখান ধরি কইয়ার ভাই, লাগে ফাত ধরুন রে ভাই, আমার ভুল অই গেছে, আমার ভুল অই গেছে রে বা, আমি বড় বিপদো আছলাম, পয়সা নিছিলাম রে বা, থুড়া দেরি অইছে ইতে, আমি দেরি করতে না দিলাম রে বা ভাই। তোমার যদি দিবার লাইন নাই, তে তুমি ইগু নিছলায় কিতা লাগিয়া? তোমারে বিশ্বাস করি দিলাম মুরব্বি মানুষ, হ্যাঁ? ভাই, আইজ তুমি কতদিন মারাইয়া আরছো? গালিয়া রে বা ভাই, গালিয়া, গালিয়া, আমরা গরিব আল্লায় বানাইলিছইন। কিওর গরিব? তোমার কাছে তো ইতা গরিব। আচ্ছা, হুনো, আমি নিছলাম অউ লাইন দেখিয়া যে আমি ঘর এখান পাইমু, আর কইছলাম ওখান থাকিয়া 25,000 তোমারে দিলাম, আর ঘর এখান পাইতে দেরি অই গেছে। ও দুয়াইব দিলাম রে বা ভাই, আর আমারে গালিস না রে বা ভাই তুই। আর ও কোন দিন দিবা তারিখ করছইন? আর হ্যাঁ? ই তারিখ যদি মিস অয় না নি, তে ঘর থাকি গিয়া সব ভাঙ্গিয়া সব ইতা ঘর মাল সামান লইয়া আইমু। ভাই, দুগু মারিও দে ভাই। বুঝছো? আর আমার আর 5-6 দিন সময় দে রে বা, মিস নাই। একবার টাইম দেও, অমুক দিন দিবায়। অইবো, যাইতে, হ্যাঁ? হ্যাঁ, কোন দিন দিবা কইয়া যাও। ওরা 5-6 দিন, মানে আগামী সোমবার দিলাম। আগামী সোমবার যদি মিস অয়, তে ঘর দরজা সব ভাঙ্গিয়া লইয়া আইমু। আচ্ছা রে ভাই। আন্দাজ গুবাই গুরু খানোর। মাতিলো কিলা, মুরব্বি মানুষ অইয়ার, দেখরায় নি এখন, আইজ কতদিন অইয়ারছে? হ্যালো, ভাইসাব। কিতা রে, তুই আনতো কি? না, আমি অন থাকি আইয়ার। কিতা অইছে? ও টেকা অগুন নেউক্কা। ইগু তুই কানো পাইলে টেকা ইগুন? ইগুন আমি ও মোবাইল ইগু বেচিলাইছি। এতো কত? এতো 21,000 টেকা। আচ্ছা, ইটা কি? ও 4,000 কমে আমি বেচিলাইছি। তোরে আমি ও মোবাইল দিলাম, মোবাইল লওয়ার 1.5 মাস না 2 মাস অইলো। ও তুই নাকি 21,000 বেশি আর টেকা আনবার কাম কিতা? কিতা লাগি টেকা আনলে? আমি ওবায় যাওয়াত লাগছিলাম, আর মুখতার মিয়ায় দেখছি। কিতা মাত হুনতাম তোমার? হুনো, মাত না, না, হুনো। তোমার মাত কিতা হুনতাম আমার কও না? আমার রে বা ভাই। হ্যাঁ? আমার থুড়া ভুল অইছে। আমার মাত থুড়া হুনো রে বা। তুমি মুরব্বি মানুষ অইয়া, তুমি কিতা তোর বেআন্দাজি করলায় রে বো? হ্যাঁ? 20 দিনর কথা কইয়া কতদিন অইয়া আর তুমি? এই 2 মাসর উপরে চলের। ভাই, আমি তো আতখান ধরি কইয়ার ভাই, লাগে ফাত ধরুন রে ভাই, আমার ভুল অই গেছে। মুখতার মিয়া খুব বেইজ্জত করতরা আপনারে, আর ই তোমার ই বেইজ্জত থাকি আমার মোবাইল বড় না, ওই মোবাইল বেচিলাইছি। ইগু বেচলে কিতা? আমি দাদা দিলাম না তো। না। হ্যাঁ? ইতা, কেউ আমার আর বরদাস্ত চাইছে না, আপনার লগে ইতা যেতা ব্যবহারে মাতছইন তাইন, আমি বউত সময় উবাইয়া দেখছি আগলা থাকি। তো তুমি বেচার দরকারটা কিতা? ই চিন্তা করো না জানি, মোবাইল এমনেও আল্লায় লইবা, আর তুমি এখন আর আমি চাইয়ার, তুমি আর কামে কাজেও যাইতায় না। আমি আমার ও হুরু ক্লাসর হুরুতারে টিউশন করাইয়া আমি যেলা চালাই চালাইমু পরিবার, আরো যেতা কাম লাগে বাজারো আমি দোকান উকান যেতা কাঁচা মালরও সবজি উবজি বেচমু, ইতা শরম না, ব্যবসা করা কুনু শরম না। আর আপনে তান পয়সা অগুন নিয়া দিউক্কা, আর চিন্তা করইন না জানি। আপনার ইজ্জত থাকি আমার মোবাইল বড় না, মোবাইল একটা কি আল্লায় যুদি রুজি করাইন, তে 10টা মোবাইল লইমু, আপনে অগুন নিয়া দিউক্কা। আপনার ইজ্জত গেলে ইজ্জত আর ঘুরিয়া পাইতাম না, মোবাইল এক 10টা লইতাম পারমু, বুঝছইন নি? আমি যাইয়ার গিয়া, আপনে অগুন নিয়া দেউক্কা। দম লও, দম লও। ইগুতা কিতলাই বেচার কাম রে বা, দিলাইছিল আর কিতা আছিল। ইগুতা বেচার দরকারটা কিতা কওছাইন? বড় ভাইসাব, আমি আপনারে প্রেশারো ফালাইয়া আর ওই ঋণ করাইছি, ঋণ করাইয়া আপনারে বেইজ্জত করছি। ইতা কিছু না বাবা। না, আপনে আমার হাত ধরবো, আর আমারে মাফ করি দেউক্কা, আর আপনে আর আমার লাগি ইয়ে করইন না জানি। আমি আর আপনে ও পয়সাগুন নিয়া দিউক্কা। বেচার আছিল রে বাবা। না দেউক্কা নিয়া, মোবাইল লইমু, আল্লায় লইন তে। হ্যাঁ, হায় রে আল্লাহ, আল্লাহ, ওলা ভাই, সব ঘরে ঘরে দেও। ভাইয়ে ভাই দুঃখ জ্বালা বুঝে। আইজ আমার ভাইয়ে দেখিলাইছে, ভাই বেইজ্জত অই গেছি, মোবাইল বেচি আনি টেকা দিলাইছে রে আল্লাহ। আল্লাহ, সব ভাইয়াইন্তরে ওলা একটা হুরু ভাই দিও রে আল্লাহ। তুই তার জীবনে তার পরিবার দরবার দেওয়া যাইতো নায়। এই যে ভাইয়ে ভাইর কদর বুঝে, ভাই আমার ভাইয়ে বুদ্ধি হওয়ার কারণে আইজ তার মোবাইল বেচি টেকা দিলাইছে, ভাইর ইজ্জত বাঁচাইতো। আল্লাহ, আমার ভাইগুরে মোবাইল মনে যাইতাম পারি না রে আল্লাহ। আল্লাহ, তুমি আমার ভাইগুরে সহি রাস্তা দেখাই দিও আল্লাহ। আল্লাহ, আমরারে তুমি বেইজ্জত করাইও না রে আল্লাহ। যা, খানো যা আর গিয়া কিতা করবো আল্লাহ জানোইন।